వ్యవసాయ అనుబంధ రంగాల సమాచార వారధి తెలుగు అగ్రికల్చర్కి స్వాగతం. ప్రస్తుతం మనం పల్నాడు జిల్లా బెల్లంకొండ మండలం మన్నెసుల్తాన్పాలెంలో ఉన్నటువంటి ఒక ఆదర్శ యువ రైతు, యంగ్ ఫార్మర్గా, ఈ ప్రాంతంలో మంచి వ్యక్తిగా, ఆదర్శ రైతుగా, ఇక్కడ ఈ పరిసర ప్రాంతాల్లో ఉన్నటువంటి యువతకి ఒక ఇన్స్పిరేషన్ ఇస్తూ స్ఫూర్తిదాయకంగా దాదాపు 6-7 సంవత్సరాలుగా షీప్ ఫార్మింగ్లో తనకంటూ ఒక గుర్తింపు తెచ్చుకున్నటువంటి వ్యక్తి, దట్ ఈస్ అక్కల సైదా రెడ్డి. సో ఆయన అసలు ఇటు ఎందుకు వచ్చారు, ఏంటి, ఆయన పూర్వపరాలు ఏంటి అనేటువంటి మనం తెలుసుకునేటువంటి ప్రయత్నాన్ని చేద్దాం. అసలు ఈ ఫార్మింగ్లో ఆయన ఎంతకాలం చేస్తున్నారు, దీంట్లో ఎదురైనటువంటి సాధక బాధకాలు ఏంటి, ఆయన నిలదొక్కునేటువంటి ఎంతకాలం పట్టింది, అసలు ఆయన అనుభవాలు ఏంటో నేను ఆవిష్కరించేటువంటి ప్రయత్నం చేస్తాను. నమస్తే అండి, నా పేరు సైదా రెడ్డి. మాది చెప్పారు సార్ మన్నెసుల్తాన్పాలెం విలేజ్. మా ఫాదర్ గారి పేరు లక్ష్మారెడ్డి. నేను డిగ్రీ దాకా చదువుకున్నాను. మా ఫాదర్ గారు 2002లో ఎక్స్పైర్ అవ్వటం వల్ల నాకు 2008లో చిన్న గవర్నమెంట్ ఉద్యోగం కూడా రావటం జరిగింది. అది ఉద్యోగం చేసుకుంటే ఏదన్నా కానీ ఇంకా కొంచెం ఆర్థికంగా వెసులుబాటు కోసం సాధించాలన్న ఉద్దేశంతో మనకు ఉన్న వనరులని, పరిసరాలను దృష్టిలో పెట్టుకొని ఏదైతే చేస్తే బాగుంటుందని ఆలోచించినప్పుడు మొదట కొంత వ్యవసాయం చేయడం జరిగింది. 4 సంవత్సరాలు వ్యవసాయం కొంచెం ఒడిదుడుకులుగా ఉండి, ప్రకృతి వైపరీత్యాలు ఎక్కువగా ఉండి వీటి వల్ల అంత లాభదాయకంగా అనిపించలేదు. ఆ తర్వాత 4 సంవత్సరాల తర్వాత మళ్ళీ 2014 నుంచి గొర్రెల ఫారం స్టార్ట్ చేయటం జరిగింది. అప్పటి నుంచి ఇప్పుడు దాకా 6 సంవత్సరాల నుంచి చేయటం జరిగింది. ఈ మధ్యకాలంలో చేసేటప్పుడు చాలా ఒడిదుడుకులు ఉంటాయి. ఏదైనా అంత ఈజీగా అనేది రాదు. అన్నీ తట్టుకొని మనం నిలబడగలిగినప్పుడు మాత్రమే దేంట్లోనే విజయం సాధించగలమని. ఈ ప్రాంతం 2000 ఆ ప్రాంత సమయంలో ఎక్కువగా జీవరాశి ఎక్కువగా ఉండేది. ఏది జీవాల పెంపకంగా, జీవాలు కానీ, గేదెలు కానీ, ఆవులు కానీ ఎక్కువగా ఉండేది. రాను రాను కొంచెం ఇక్కడ నక్సల్స్ ప్రభావం ఎక్కువగా ఉండటం చేత చాలామందిని భయపడి ఈ ప్రాంతాన్ని వికెట్ చేసి పెద్ద పెద్ద భూములు ఉన్నోళ్ళు, వ్యవసాయం చేసేవాళ్ళు వెళ్ళటం జరిగింది. తద్వారా తర్వాత కాలానుగుణంగా ఆధునీకరణ పెరిగే కొద్దిగా ఇక్కడ కూడా వనరులు ఉన్నప్పటికీ జీవాలు కానీ ఇవన్నీ తగ్గుకుంటా వ్యవసాయం మీదనే ఎక్కువగా డిపెండ్ అవుతా వస్తున్నారు. ఓకే, ఆ తర్వాత అంటే మీరు అసలు ఎప్పుడు వ్యవసాయంలోకి టర్న్ తీసుకోవాలనిపించింది? అంటే నేను వ్యవసాయంలో మిరపతోట 4-5 ఎకరాలు వేసేవాడిని. మిరపతోట వేసినప్పుడు అప్పుడు కింటా తేజాలు 7,000 ఉంది. ఉన్నప్పుడు 30 క్వింటాలు పండించినా కానీ అన్నీ తర్వాత లెక్కలు చూసుకుంటే దానికి సరిపోయింది. యాక్చువల్గా ఇప్పుడు పంటల్లో కూడా అనుకున్నంత దిగుబడి ఉండటం లేదు. ఎక్కువ బొబ్బర, తెగులు ఇవన్నీ రావటం వల్ల 4-5 క్వింటాలు 10 క్వింటాలు అయ్యే రైతులు కూడా చాలామంది ఉన్నారు. ఆ విధంగా కావటం వల్ల రైతులు చాలా తీవ్రంగా నష్టపోతున్నారు. పెట్టుబడులు తగ్గట్టు దిగుబడులు రాక నేను ఈ విధంగా మనకు 30 క్వింటాలు దిగుబడి వస్తేనే దానికి వస్తే మనంగా వైరస్ ఎన్ని అటాక్ అయ్యి 5-10 క్వింటాలు వస్తే అసలు పూర్తిగా దీన్ని తట్టుకోలేమని చెప్పి నేను వ్యవసాయం నుంచి దీంట్లోకి జీవాల పెంపకంలోకి టర్న్ కావడం జరిగింది. ఓకే, అప్పుడు జీవాల పెంపకం అంటే మీరు వచ్చేటువంటి పరిస్థితుల్లో ఇక్కడ జీవాల పెంపకం అసలు ఎలా ఉండేది? జీవాల పెంపకం అంటే ఇక్కడ సాధారణంగా రైతులు అవుట్ గ్రేజింగ్ అంటే విస్తృత పద్ధతి అంటారు తెలుగులో. మామూలుగా అంటే అడవికి తీసుకుపోయి అడవికి మేపుకొని వచ్చే పద్ధతిలోనే ఎక్కువగా ఇప్పటికీ కూడా ఈ పల్లెటూరులో, గ్రామాలలో కొద్దిగా తగ్గినప్పటికీ చేసే అరాకొర కొంతమంది కూడా ఆ విస్తృత పద్ధతిలోనే చేయటం జరుగుతుంది. కాకపోతే ఆ విధంగా చేయటం వల్ల సరైన పౌడర్ అందక జీవాలకి, ప్లస్ న్యూట్రియన్స్ అందక, కలుషితమైన నీరు తాగటం వల్ల, వీటన్నిటి వల్ల దిగుబడులు ఇది జీవాలకి పరిపుష్టి అనేది సరిగ్గా లేక, ఈ రోగాలు కూడా వ్యాక్సిన్స్ ఇవన్నీ వాళ్ళకి అవగాహన లేక సక్రమంగా వేపించకపోవటం వల్ల ఆశించినంత స్థాయిలో కాపర్లు కూడా ఇది ఆశించిన స్థాయిలో లేకపోవటం వల్ల రాను క్రమంగా దీని మీద వనరులు ఉన్నప్పటికీ చేసే వాళ్ళ సంఖ్య తగ్గిపోతుంది. ఎక్కువగా ఈ ఫార్మ్స్ వీటిల్లోనే ఇప్పుడు ఎక్కువగా మనం చూస్తున్నాం. ఓకే, షీప్ ఫార్మింగ్కి వెళ్ళాలి అనుకున్నప్పుడు ఆ సెలెక్షన్ ఆఫ్ షీప్, గోట్ కానివ్వండి,
అది ఎక్కడి నుంచి తెచ్చారు, ఎలా తెచ్చారు, అసలు ఎన్నిటితో స్టార్ట్ అయ్యారు, ఈ జర్నీ ఒక్కసారి చెప్పండి. ఇప్పుడు షీప్ ఫార్మింగ్ మేము స్టార్ట్ చేసినప్పుడు పర్టికులర్గా మాకు అప్పుడు స్టార్టింగ్ కాబట్టి అంత అవగాహన లేదు. స్టార్టింగ్ మేము మేకలు తేవడం జరిగింది. మేకలు అయితే 2 పిల్లలు ఇస్తాయి, కొంచెం మనకు అడవి ఉంది, బాగా వండర్గా ఉంటుంది అని చెప్పి తేవడం జరిగింది. అయితే మాకు కూడా అనుభవం లేకపోవడం వల్ల కొంచెం పిల్లలు చనిపోవటం, ఇవన్నీ ఇబ్బందులు ఉండటం, ప్లస్ అందుట్లో ఉండే మైనస్లు కూడా అందుట్లో ఉన్నాయి. 2 పిల్లలు పెట్టినప్పటికీ అది గ్రోతింగ్ అనేది గొర్రె పిల్ల వచ్చినంత స్పీడ్గా గ్రోత్ ఉండదు. తద్వారా అది కొంచెం అంటువ్యాధులు కూడా వచ్చి ఇది ఎలర్జీ లాగా వచ్చి పిల్లలన్నీ చనిపోవటం ఇవన్నీ ఉండేసరికి మేము 1 సంవత్సరంన్నర తర్వాత మేకలు తీసేసిన తర్వాత 2 సంవత్సరాలకి ఒకసారి 200 గొర్రెలు తేవడం జరిగింది. 200 గొర్రెలు కూడా అంటే ఆ బ్రీడ్ ఈ బ్రీడ్ అని ప్రత్యేకంగా ఏం లేదు. ఊరక మండీకి వెళ్ళి కొద్దిగా మనకి అయితే కొంచెం అన్ని రకాలుగా ఇప్పుడు మనకి చుక్కల జాల గొర్రెలు అంటారు. ఈ మధ్య కేంద్ర ప్రభుత్వం మనకి కృష్ణా జాతి అని కూడా బిరుదు ఇవ్వటం జరిగింది. అవి కొన్ని నెల్లూరు బ్రౌన్ అంటే ఎరుపు రంగులో ఉండేవి కొన్ని, ఒక 2-3 రకాలుగా జోడిపి 2-3 రకాలు 4 రకాలు అన్నీ కలిపి మాచర్ల తేవటం జరిగింది. ఇప్పుడు అయితే మటుకు అంతా ఎక్కువగా కొంచెం నెల్లూరు ఆ ఏరియాలో జోడిపీకి ఫేమస్ ఉంటాయి. ఇటు ఏరియా మొత్తం కూడా ఈ చుక్కల జాల గొర్రెలని ఎక్కువగా ఆసక్తి చూపెడుతున్నారు రైతులు. బాగా బరువు వస్తాయి, పాల దిగుబడి కానీ ఏదైనా బాగుంటుంది. గొర్రెల పెంపకం స్టార్ట్ చేసినప్పుడు స్టార్టింగ్ మేము తెచ్చినప్పుడు కూడా వీటిల్లో ఎక్కువగా అంటువ్యాధులు అనేవి ఎక్కువగా ఉంటాయి. జనరల్గా గొర్రెలకు వచ్చేకల్లా మేము తెచ్చినప్పుడు కూడా వర్షాకాలం తేవటం, అది సెప్టెంబర్ మాసం ఆ ప్రాంతంలో గొర్రెలు తెచ్చాం. అది తెచ్చినప్పుడు స్టార్టింగ్లో తెచ్చినప్పుడే 23 చనిపోయినాయి. అయినా కానీ తర్వాత వాటిని వ్యాక్సినేషన్ ఇదంతా చేసుకుంటా సేవ్ చేయటం వల్ల నేను నిలదొక్కోగలిగాం. కాకపోతే ఇందుట్లో ఉన్న గొర్రెల పెంపకంలో మనం నిలదొక్కోవాలంటే ఖచ్చితంగా మనం పద్దాకల వాటిని ఒక్కసారి తెచ్చుకున్న తర్వాత వాటిని మన దగ్గరే ఉంచుకొని సీజన్ వారీగా వాటిని వ్యాక్సినేషన్ అనేది ఇచ్చుకుంటూ ఉంటే ఇందుట్లో అంటు రోగాలని కానీ లేకపోతే చనిపోతాయనే ప్రమాదం ఉండదు. ఆ విధంగా కాకుండా రైతులు ఒక మారుబేరం చేస్తూ ఉంటారు. ఆ మారుబేరం తెచ్చి ఇప్పుడు ₹1 రాని దాన్ని అమ్మటం, ఇంకోసారి తెచ్చడం, అలా జరిగినప్పుడు ఒకసారి మనకి రోగాల ప్రబలని తెచ్చుకోవటం వల్ల ఎక్కువ నష్టపోయే ప్రమాదం ఉంటుంది. కాకపోతే మనం అలా చేయలేదు కాబట్టి ఏదైతే మొదటి నుంచి తెచ్చామో వాటినే డెవలప్ చేసుకుంటా 200 నుంచి 400 దాకా ఏదైతే వాటినే మగవాటిని అమ్ముకుంటా ఆడవాటిని ఉంచుతా డెవలప్ చేసుకుంటా వస్తున్నాం కాబట్టి ఈ ఆరోగ్యపరంగా పెద్దగా స్ట్రగుల్స్ అయితే ఫేస్ చేయలేదు. ఇందుట్లో ప్రధానంగా లేబర్ మేనేజ్మెంట్ ఉండాలి, మనం ఖచ్చితంగా దగ్గర ఉండాలి. అన్నీ వాటిని చాలా జాగ్రత్తగా సొంత మనిషి అనేది అక్కడ ఉండి ఉదయం 2-3 గంటలన్నా మానిటరింగ్ ఉండి ఖచ్చితంగా చేయగలిగితేనే, మనకు ఎన్ని వనరులు ఉన్నప్పటికీ మన మానిటరింగ్ ఉంటేనే ఇది చిన్నపిల్లగాళ్ళగా కేరింగ్ అనేది ఖచ్చితంగా ఉంటేనే ఇది సక్సెస్ అవుద్ది. ఆ విధంగా చేసాం కాబట్టి మేము ఎంతో కొంత నిలదొక్కోగలిగాం. మోర్టాలిటీ అనేది కంపల్సరీగా ఉంటుంది. మోర్టాలిటీ లేకుండా ఉండటం అనేది ఉండదు. అది మనకి దాని మీద దృఢమైన సంకల్ప బలం ఉన్నప్పుడు ఆటోమేటిక్గా వస్తాయి. ఇందుట్లోకి వచ్చినప్పుడు మొదట చనిపోయినాయి. అయినా కానీ ఏదో ఒకటి దీంట్లోనే మనం చేయాలనే ఉద్దేశం ఉంది కాబట్టి చల్లగా టీకాలు అవన్నీ వేసుకొని రికవరీ చేసుకోగలిగాం. ఇందుట్లో ఎందుకు వచ్చిన అనుకునే సందర్భాలు ఖచ్చితంగా ఉంటాయి. ముఖ్యంగా లేబర్ ప్రాబ్లం. ఇప్పుడు వేరే ఇప్పుడు మన ఆవులు కానీ గేదెలు కానీ జనరల్గా వాటిని ఏదన్నా ఒక పనులు రాపోయినా కానీ 1-2 పెట్టి మేత అది కోసి ఇంటికాడ ఉంచవచ్చు. ఈ విస్తృత పద్ధతిలో ఎక్కువ శాతం మెయింటైన్ చేసేవాళ్ళం మనం ఖచ్చితంగా ఆ స్కిల్డ్ లేబర్ ఉండి బయటకు ఇప్పగలిగినప్పుడు మాత్రమే మనం వాటిని సేవ్ చేయగలం. ఒక్కోసారి వాళ్ళకి పనులుండి చెప్పకుండా వెళ్ళిపోవటం ఇవన్నీ ఇబ్బందులు జరుగుతూ ఉంటాయి. కాదు అటువంటప్పుడు మనం నలుగురికి స్పాట్లో కూడా ఎమ్మటే రీప్లేస్మెంట్ చేసుకునే కెపాసిటీ ఉండాలి. ఆ విధంగా ఉన్నప్పుడు మాత్రమే దాన్ని సస్టైన్ చేయగలుగుతాం, లేకపోతే ఖచ్చితంగా ఇబ్బంది.